10-20 ఏళ్ల క్రితం వరకు గురక అంటే గాఢ నిద్రకు ఒక చక్కటి సంకేతం. కానీ ఇప్పుడు గురక అంటే గాఢ నిద్ర కాదు, ఓ వ్యాధి. గురక అనేది కేవలం పక్కవారిని మాత్రమే ఇబ్బంది పెట్టే సమస్య కాదు. శరీరంలో శ్వాస మార్గాల్లో అడ్డంకుల్ని తెచ్చిపెట్టి ఏకంగా ప్రాణాలకే ఎసురు పెట్టే ఒక పెను విపత్తు. మొన్నటిదాకా గురకకు కేవలం సర్జరీనే పరిష్కారంగా ఉండేది. కానీ ఇవాళ అందుబాటులోకి వచ్చిన మందులు, జీవనశైలిలో తగిన జాగ్రత్తలు తీసుకోవడం ద్వారా గురకను చక్కగా అదుపులో ఉంచుకోవచ్చు. గురకకు అడ్డుకట్ట వేసే మార్గాల గురించి ఇప్పుడు తెలుసుకుందాం. సాధారణంగా కొంతమంది నిద్రపోతుంటే ఏ శబ్దమూ రాదు, ఇల్లంతా ప్రశాంతంగా ఉంటుంది. అదే కొంతమంది నిద్రపోతున్నప్పుడు చూడండి, రకరకాల శబ్దాలతో ఇల్లంతా రణగుణ ధ్వనులు వినిపిస్తుంటాయి. రైలు కూత పెడుతున్నట్టు, ఇంటి మీద విమానం పోతున్నట్టు, అలాగే పంక్చర్ అయిన టైరు నుంచి పెద్ద శబ్దంతో గాలి బయటకు పోతున్నట్టు, ఇలా రకరకాల శబ్దాలతో గురక పెడుతుంటారు. తాము గురక పెడుతున్నట్లు వారికి ఏమాత్రం తెలీదు. ఇక పక్కన నిద్రపోయే వారికే ఈ బాధలన్నీ. మరి అలా అని గురక పెట్టే వాళ్లకి ఏ సమస్య ఉండదా అంటే ఖచ్చితంగా ఉంది. నిద్రలో శ్వాస తీసుకోవడం కష్టమై ఒక్కోసారి పరిస్థితి ప్రాణాంతకంగా కూడా పరిణమించవచ్చని చెబుతారు డాక్టర్లు. ఒకప్పుడు ఏంటంటే గురక వచ్చిందంటే ఓల్డ్ ఏజ్ రిలేటెడ్ ఇష్యూ అని వదిలేసేవాళ్ళు. కానీ వాళ్ళ గురక అనే దాన్ని డిసీజ్ కింద కన్సిడర్ చేసి దాన్ని ప్రాపర్గా ఇన్వెస్టిగేట్ చేసి అవసరమైన ట్రీట్మెంట్ ఇవ్వాల్సి వస్తుంది. ఇప్పుడు సాధారణంగా పిల్లల్లో గురక ఎందుకు వస్తుందంటే ఎడినాయిడ్ హైపర్ట్రోఫీ నుంచి వస్తుందండి, టాన్సిల్లర్ హైపర్ట్రోఫీ నుంచి వస్తుంది. ఈ ఎడినాయిడ్ హైపర్ట్రోఫీ ఉన్నప్పుడు ముక్కు వెనక భాగంలో నాసాఫెరెన్స్లో ఆ ఎడినాయిడ్ టిష్యూ పెరిగిపోయి ఈ గురకతో పాటు జలుబు కూడా వాళ్ళకి ఫ్రీక్వెంట్గా వస్తూ ఉంటుంది అన్నమాట. ఇది ఎక్కువ మందికి ఏంటంటే ఫిజికల్ యాక్టివిటీ లేని వాళ్ళకి, సన్కి ఎక్స్పోజ్ కాని పిల్లలకు వస్తుంటుంది. రెండోది టాన్సిల్స్ కూడా సేమ్ అండి. టాన్సిల్స్ సైజు పెరగటం వలన పనుకున్నప్పుడు ఆ టాన్సిల్స్ ఈ ఎయిర్వేని కొద్దిగా నేరో చేసి ప్రాబ్లమ్స్ వస్తుందన్నమాట. ఇంకోటి ఈ మధ్యలో కొంతమందికి అడల్ట్ పేషెంట్లో చూస్తుంది ఏంటంటే ఫ్యాట్ ఉండటం వలన, బాగా థిక్ బాడీ ఉండటం వలన ఈ మెడలో కూడా ఆ సెల్స్ అవన్నీ ఎక్యుములేట్ అయిపోయి, ఎస్పెషల్లీ ఫ్యాటీ టిష్యూ, నార్మల్ టిష్యూస్ ఇవన్నీ ఎక్కువైపోయి అదంతా థిక్నింగ్, లేటరల్ ఫెరింజియల్ వాల్ థిక్నింగ్ అంటాం అనమాట. దాంతోపాటు సాఫ్ట్ ప్యాలెట్ కూడా లూజ్గా అయిపోయి డ్యూ టు ల్యాక్ ఆఫ్ ఫిజికల్ యాక్టివిటీ మజిల్ ఎక్కువ రిలాక్స్ అయ్యి ప్యాట్లెస్గా ఉంటుంది అనమాట. దీనివల్ల కూడా గురక వస్తుంది. సాధారణంగా నిద్రించే సమయంలో ముక్కుతో గాలి పీలుస్తుంటాం. ఇలా ముక్కుతో గాలి పీల్చడంలో ఇబ్బంది ఎదురైతే మనకు తెలియకుండానే నోటి ద్వారా శ్వాసిస్తుంటాం. ఇలాంటి సందర్భంలో శ్వాస కోసం సంకోచ వ్యాకోచాలకు గురై నాలుక, అంగిటను నియంత్రించే కండరాల నియంత్రణ విఫలమైనప్పుడు వచ్చే శబ్దమే గురక. నిద్రమాత్రలు వాడే అలవాటున్నవారు, ధూమపానం అలవాటున్నవాళ్లు, తరచూ మత్తు పానీయాలు తీసుకునే వాళ్లలో ఈ గురక అనేది బాగా ఎక్కువగా కనిపిస్తుంటుంది. అంతేకాదు, నాసిక రంధ్రాలు సరిగ్గా పనిచేయకపోయినా, ముక్కు దిబ్బడతో బాధపడుతున్నా, ఇంకా టాన్సిల్స్ వాపు ఉన్నా కూడా గురక రావచ్చు. ఈ స్లీప్ యాప్నియా సిండ్రోమ్ ఉన్న వాళ్ళకి ఈ ఫ్లెక్సిబుల్ ఫెరింగోస్కోపీ అనే విధానం ద్వారా ముక్కు ద్వారా లైట్ను పంపి గొంతంతా పరీక్ష చేస్తామండి. ఎక్కడెక్కడ నేరోగా ఉంది, సాఫ్ట్ ప్యాలెట్ లెవెల్లోనా, లేదా లేటరల్ ఫెరింజియల్ వాళ్ళ దగ్గర, బేస్ టంగ్ దగ్గర, వోకల్ ఎక్కడుందని. సాధారణంగా ఎక్కువ మందికి ఏంటంటే లేటరల్ ఫెరింజియల్ వాళ్ళు సాఫ్ట్ ప్యాలెట్ దగ్గర ప్రాబ్లం ఉంటుందండి. దీంతోపాటు స్లీప్ స్టడీ చేస్తుంటే ఈ స్లీప్ స్టడీలో మనకి ఏంటంటే ఇంటెన్సిటీ ఆఫ్ ప్రాబ్లం తెలుస్తుంది. నడిమధ్యలో వీళ్ళకి ఆక్సిజన్ సాచురేషన్స్ ఎంత టైం తగ్గుతుంది, ఎంత లోగు పడిపోతుంది. ఎందుకంటే అవి ఎక్కువసేపు తగ్గి బాగా లోగు పడిపోతే మటుకి అది సీరియస్గా మనం కన్సిడర్ చేయాలండి. ఎందుకంటే బ్రెయిన్కి ఆక్సిజన్ సప్లై చేయకపోవటం వలన ఈ అటాక్స్ పెరగటమే కాకుండా స్లీప్ డిస్టర్బెన్స్ కాకపోవటమే కాకుండా వాళ్ళకి ఈ బ్రెయిన్ హైపాక్సిక్ చేంజెస్ తొందరగా వచ్చి వాళ్ళకి అదర్ న్యూరలాజికల్ ప్రాబ్లమ్స్ వచ్చే అవకాశం ఉందండి. వీళ్ళకి ఏంటంటే ఈ స్లీప్ స్టడీలో మనకు సివియారిటీ తెలుస్తుంది, దాంతోపాటు మనం ఏం చేయాలి పేషెంట్కి అనేది తెలుస్తుంది. యూజువల్గా ఇలా ప్రాబ్లమ్స్ ఉన్న పేషెంట్స్కి వన్స్ డయాగ్నోజ్ చేసిన తర్వాత వాళ్ళు వెయిట్ బాగున్నారంటే ఫస్ట్ వెయిట్ తగ్గమని చెప్తామండి. ఎందుకంటే వెయిట్ తగ్గలేదనుకోండి, చేసినా కూడా మళ్ళీ కొద్ది రోజుల్లో మళ్ళీ ప్రాబ్లం రికర్ అయ్యే అవకాశం ఉంటుంది. ఎందుకంటే ఎక్కడైతే మనం టిష్యూ తీస్తామో అక్కడ మళ్ళీ వస్తుంది అనమాట.
ఓవర్ టిష్యూ. ఇప్పుడు సపోజ్ వాళ్ళకి వెయిట్ తగ్గి వాళ్ళకి స్నోరింగ్ పోయిందనుకోండి, ఇంకా పట్టించుకోవాల్సిన అవసరం లేదు. అలా కాకుండా వాళ్ళకి వెయిట్ తగ్గిన తర్వాత స్నోరింగ్ ఉండి ఆ సాఫ్ట్ ప్యాలెట్ కూడా లూజ్గా ఉండి ఆ లేటల్ ఫెరింజిల్ వాళ్ళు కూడా థిక్నింగ్గా ఉన్నట్టయితే వాళ్ళకి ఇప్పుడు కొత్తగా వచ్చిన వేరు విధానాలు, మెయిన్గా కోయాబులేటర్ విధానం ద్వారా, లేజర్ విధానం ద్వారా ఆ టిష్యూస్ అన్నీ తీసేసి వాళ్ళకి ఆ టిష్యూ బల్క్ని తగ్గిస్తాం అనమాట. ఈ టిష్యూ బల్క్ తగ్గటం వల్ల ఏమవుతుందంటే అక్కడ స్పేస్ పెరగటమే కాకుండా నైట్ పనుకున్నప్పుడు కూడా తక్కువ టిష్యూస్ ఉండడం వలన తక్కువ ఫ్లూయిడ్ రిటైన్ అయ్యి ఆ స్నోరింగ్ ప్రాబ్లం చాలా వాటికి తగ్గిపోతుందండి. ఈ సర్జరీ చేసిన తర్వాత వాళ్ళు ఆటోమేటిక్గా ఫిజికల్ యాక్టివిటీ చేసుకుంటా, ప్రాపర్ డైట్ తీసుకుంటా, ఇట్ ఈస్ నాట్ ద థింగ్ లెస్ డైట్, ప్రాపర్ డైట్ తీసుకుంటా వాళ్ళు ఫిజికల్ యాక్టివిటీ చేసుకున్నట్టయితే వాళ్ళకు స్నోరింగ్ ప్రాబ్లం నుంచి చాలా వాటికి రికవరీ అవుతారండి. మనలో చాలా మంది గురకను పెద్దగా పట్టించుకోరు. అదీ కాకుండా ఈ గురకను గాఢ నిద్రకు సంకేతంగా భావించే వాళ్లే ఎక్కువ మంది. నిజానికి గురకను నిర్లక్ష్యం చేసే కొద్దీ దాని మూలంగా నిద్రలో శ్వాస కష్టాలు పెరగడంతో పాటు తీవ్రమైన నిద్రలేమి, పక్షవాతం, గుండె జబ్బులు, హైబీపీ వంటి పలు రకాల ఆరోగ్య సమస్యలు చుట్టుముట్టే ప్రమాదం ఉంది. ఈ గురక అనేది మహిళలతో పోలిస్తే మగవాళ్లలోనే ఎక్కువగా కనిపిస్తుంటుంది. గురకతో బాధపడుతున్నప్పుడు మంచి మందులు వాడుకుంటూ జీవనశైలిలో తగిన జాగ్రత్తలు తీసుకోవడం ద్వారా సర్జరీ వరకు వెళ్లకుండా గురకను చక్కగా అదుపులో ఉంచుకోవచ్చు. ఈ లేటెస్ట్గా ఏంటంటే ఇప్పుడు మేము ఈ స్నోరింగ్ సర్జరీకి ప్యాలెట్ లెవెల్లో హాస్పిటల్ అడ్మిషన్ లేకుండా డే కేర్ ప్రొసీజర్ చేయగలుగుతున్నాం అండి. డే కేర్ ప్రొసీజర్లో చాలామందికి స్నోరింగ్ తగ్గుతుంది. ఎస్పెషల్లీ కొంచెం థిన్గా ఉండి పర్సనాలిటీ వాళ్ళకి ఏంటంటే ఈ సాఫ్ట్ ప్యాలెట్లో కొద్దిగా ఈ కోయాబులేటర్ విధానం ద్వారా, లేజర్ విధానం ద్వారా, యాంటీరియర్ ప్యాలెటోప్లాస్టీ, లేటరల్ ప్యాలెటోప్లాస్టీ లేదా బ్లెండెడ్ టెక్నిక్ ద్వారా, బార్స్ టెక్నిక్ ద్వారా ఇలా రకరకాల టెక్నిక్ ఇదేంటంటే సింపుల్గా చేయించుకోవచ్చు, 1 గంట 2 గంటలు వెళ్ళిపోవచ్చు అండి. సో ఈ విధానాల ద్వారా మనం సర్జరీ చేసి వాళ్ళ స్నోరింగ్ రిలీవ్ చేయగలుగుతున్నాం. అలా కాకుండా బాగా ఫ్యాటీ బాడీ ఉండి థిక్ లేటల్ ఫెరింజిల్ వాళ్ళు ఉన్నట్టయితే వాళ్ళకు కూడా ఈ కోయాబులేటర్ విధానం ద్వారా సర్జరీ చేసి 1 or 2 డేస్లో పంపించగలుగుతున్నాం అండి. సర్జరీ అయిన తర్వాత బెస్ట్ అడ్వైజ్ నా నుంచి ఏంటంటే రెగ్యులర్ ఫిజికల్ యాక్టివిటీ చేసుకుంటా వెయిట్ మెయింటైన్ చేస్తే మోస్ట్ ఆఫ్ ద టైమ్స్ ఈ గురక ఇష్యూ అనేది ఉండదండి. నిద్రపోయేటప్పుడు ఒక పక్కకు తిరిగి పడుకోవడం అలవాటు చేసుకోవాలి. మంచాన్ని తలవైపు ఎత్తు ఉండేలా అమర్చుకోవాలి. నిద్రకు ఉపక్రమించే ముందు నీటి ఆవిరిలో యూకలిప్టస్ తైలాన్ని వేసి ఆవిరి పడితే శ్వాస మార్గాలు తెరుచుకుని గురక తగ్గుతుంది. గురక పెట్టడానికి అధిక బరువు, స్థూలకాయం కూడా కారణాలే కాబట్టి వీలైనంత వరకు బరువు తగ్గాలి. ధూమపానం, మద్యపానం వంటి అలవాట్లకు ఎంత దూరంగా ఉంటే అంత మంచిది. ఏదైనా పదార్థానికి ఎలర్జీ ఉంటే వాటిని మానుకోవాలి. రాత్రి భోజనంలో తేలికగా అరిగే పదార్థాన్ని తీసుకోవాలి. ఈ జాగ్రత్తలతో కూడా గురక అదుపులోకి రానప్పుడు మాత్రమే సర్జరీ గురించి ఆలోచించాలి.